नमस्ते एसपी न्यूज़ की स्वागत मुंदुगा हेडलाइंस चूद्दाम। इंडोनेशिया विषाद बोग्गुगनि संभव पेलुडु घटना में 10 मंदी कार्मिकुल मृति। नागपुर लो आरव वंदे भारत रैलु आदिवारं प्रारंभिंचिन प्रधानि मोदी। आंध्र छत्तीसगढ़ सरिहद्दु अटवी प्रांतंलो इनल 2 नुंचि 8 वरकु मावोयिस्ट अमरवीरुल पीएलजीए वारोत्सवालु। मावोयिस्टुलतो पाटु अधिक संख्यलो पाल्गोन्न आया ग्रामाल प्रजलु। बंडलगूड ग्रामंलो नूतनंगा निर्माण पूर्ति चेसुकुन्न श्री रामालयानि प्रारंभिंचिन आंध्रप्रदेश राष्ट्र गृह निर्माण शाख मंत्री जोगि रमेश। मैदानंलो वेक्कि एड्चिन फुट्बाल् दिग्गजं 50 निमिषाल पाटु रोनाल्डोनु बेंच् पै उंचिन कोच्। तीव्र अस्वस्थतो आस्पत्रिलो चेरिन सीनियर हीरो 2 रोजुलुगा अतिसार व्याधितो बाधपड़ुतुन्न शरत् कुमार। इंडोनेशिया विषादं चोटु चेसुकुंदी। ओ बग्गु गनिलो संभविंचिन पेलुडु घटनलो 10 मंदी कार्मिकुलु मृति चेंदारु। मरो नलुगुरी परिस्थिति तीव्रंगा उंदी। ई प्रमादं इंडोनेशियालोनि वेस्ट सुमत्रा प्रावीन्स लो जरिगिंदी। चनिपोयिन वारंता मैनर्लुगा तेलुस्तोंदी। मिथेन गैस लीक अवडंतोने प्रमादं जरिगिनट्लु अधिकारुलु तेलिपारु। ई प्रमादंलो 10 मंदी मृतदेहालनु गुर्तिंचारु अधिकारुलु। मरो नलुगुरिकि चिकित्स अंदिस्तुन्नट्लु तेलिपारु। खनिजालु अधिकंगा उन्न आग्नेय आसिया द्वीप समूहंलो मैनिंग प्रमादालु सर्वसाधारणंगा जरुगुतुंटायि। प्रत्येकिंचि सरैन भद्रता परिकरालनु ఉపయోగించకుండా ఉండటమే ఈ ప్రమాదాలకు కారణంగా తెలుస్తోంది। ఈ ఏడాది సెప్టెంబర్ లో బోర్నియో ద్వీపంలో జరిగిన పేలుడు ఘటనలోను 7 మృతి చెందారు। ఏప్రిల్ లోను ఉత్తర సమత్రా ప్రావిన్స్ లో బంగారు ఘనిలో పేలుడు సంభవించి 12 మంది దుర్మరణం చెందారు। మహారాష్ట్రలోని నాగపూర్ ఛత్తీస్గఢ్లోని బిలాస్పూర్ మధ్య ఆరవ వందే భారత్ ఎక్స్‌ప్రెస్ ను ప్రధాని నరేంద్ర మోదీ ప్రారంభించారు। మహారాష్ట్ర గోవా పర్యటనలో భాగంగా ఆదివారం ఉదయం మోదీ నాగపూర్ కు చేరుకున్నారు। కేంద్ర మంత్రి నితిన్ గడ్కరీ, राष्ट्र गवर्नर भगत सिंग कोश्यारी, मुख्यमंत्री एकनाथ शिंदे, उप मुख्यमंत्री देवेंद्र फडणवीस प्रधानी मोदी की स्वागत पलिकारु। अनंतरं वंदे भारत रैल को जेंडा ओपी प्रधानी प्रारंभिंचारु। नागपूर लो मेट्रो मोदटि दशनु प्रधानी नरेंद्र मोदी प्रारंभिंचारु। फ्रीडम पार्क स्टेशन लो टिकेट कोनुगोलु चेसिन प्रधानी काप्री वरकु मेट्रो लो प्रयाणिंचारु। ट्रैन लोपल विद्यार्थुलतो आयन मुच्चटिंचारु। 6700 कोट्लकु पैगा व्ययंतो अभिवृद्धि चेयनुन्न फेज 2 पनुलकु प्रधानी शंकुस्थापन चेशारु। ई पर्यटनलो नेशनल इंस्टिट्यूट आफ् वन हेल्थ, नाग रिवर् पोल्यूशन अबेट्मेंट प्रोजेक्टुलकु प्रधानी शंकुस्थापन चेशारनि पीएमओ ओ प्रकटनलो तेलिपिंदि। सेंट्रल इंस्टिट्यूट आफ् पेट्रो कैमिकल्स इंजीनियरिंग एंड टेक्नोलॉजी, सेंटर फॉर रिसर्च मैनेजमेंट एंड कंट्रोल आफ् हीमोग्लोबिन नोपति प्रारंभिस्तारनि विवरिंचारु। रहा है यहाँ आगमन और प्रस्थान के लिए अलग अलग व्यवस्था, अत्याधुनिक सुविधाएं, सुरक्षा और सुलभ साइनेजेस रहेंगे उपलब्ध। आंध्र छत्तीसगढ़ सरिहद्द अटवी प्रांतंलो इनल 2 नुंची 8 वरकु माओइस्ट अमरवीरुल पीएलजीए वारोत्सवाल घनंगा निर्वहण आंध्र छत्तीसगढ़ दंडकारण्यंलो ई वारोत्सवालनु निर्वहिस्तुन्नारु। ई वारोत्सवालनु माओइस्टुलतो पाटु आया ग्रामाल प्रजलु कूडा अधिक संख्यलो पाल्गोन्नारु। दीनिकि संबंधिंचिन वीडियोलनु माओइस्टुलु मीडियाकु रिलीज़ चेशारु। Thank you।
बलिदान के लिए ऐसी कोई दुकान हो रहा है मुने బంటుమిల్లి మండలంలోని పెద్దతుమ్మిడి పంచాయతీ శివారు బండ్లగూడెం గ్రామంలో నూతనంగా నిర్మాణం పూర్తి చేసుకున్నటువంటి శ్రీ రామాలయాన్ని ప్రారంభించారు. ఆంధ్రప్రదేశ్ రాష్ట్ర గృహ నిర్మాణ శాఖ మంత్రి జోగి రమేష్ ఈ కార్యక్రమంలో ఆలయ పూజారులు, మండల ప్రజాప్రతినిధులు, గ్రామ ప్రజలు మరియు భక్తులు పాల్గొన్నారు. బుక్కరాయ సముద్రం సిఐడి రాము ఏసీబి అధికారులకు లంచం తీసుకుంటూ అడ్డంగా దొరికారు. కాలేజీ యాజమాన్యం మల్లికార్జున నుంచి ఒక కేసు విషయంలో 75,000 రూపాయలు లంచం అడగగా 50,000 రూపాయలు చెల్లించారు. బ్యాలెన్స్ 25,000 కోసం సిఐ ప్రెజర్ చేయడంతో బాధితుడు ఏసీబీ అధికారులను సంప్రదించారు. శుక్రవారం రాత్రి సిఐకి 25,000 రూపాయలు ఇస్తుండగా రెడ్ హ్యాండెడ్గా పట్టుకున్నారు ఏసీబీ అధికారులు. సిఐతో పాటు కానిస్టేబుల్ కరీంను కూడా అరెస్టు చేసి కర్నూలు ఏసీబీ కోర్టుకు తరలించారు. సిఐ రాము గుత్తి పట్టణంలో విధులు నిర్వహిస్తున్నప్పుడు అధికార పార్టీ ఎమ్మెల్యేను పొగడ్తలతో ముంచెత్తి వివాదాలతో చిక్కుకున్న సిఐ రాము తరచూ వివాదాలతో నిలుస్తున్నారు. నిన్నటి దినం రాత్రి 9:35 గంటలకు బుక్రాయ సముద్రంలో సిఐ రాము గారు మరియు కానిస్టేబుల్ కరీం గారు ఎస్ మల్లికార్జున రెడ్డి అనే వ్యక్తి దగ్గర నుంచి 25,000 రూపాయలు లంచం తీసుకుంటుండగా రెడ్ హ్యాండెడ్గా పట్టుకోవడం జరిగింది. రాము లంచం డిమాండ్ చేసేందుకు కారణం ఏమంటే మల్లికార్జున రెడ్డి మీద చీటింగ్ కేసు నమోదైంది బుక్రాయ సముద్రంలో 145/2022. అందులో మల్లికార్జున రెడ్డి మరియు అతని భార్య, అతని తమ్ముడు ముద్దాయిలుగా ఉన్నారు. ఇతన్ని మాత్రం అరెస్ట్ చేయడం జరిగింది. మల్లికార్జున రెడ్డిని భార్య తమ్ముడిని తమ్ముడు హైకోర్టుకు వెళ్ళి యాంటిసిపేట్ వేలు తెచ్చుకున్నారు. అయితే హైకోర్టు వారు బుక్రాయ సముద్రం పోలీస్ స్టేషన్కి వెళ్ళి వారిరువురు వేలు తీసుకోవాల్సిందిగా ఆదేశాలు జారీ చేశారు. అయితే వేలు ఇచ్చేందుకు గాను రాము 75,000 రూపాయలు డిమాండ్ చేశాడు. విధులేని పరిస్థితుల్లో ఆల్రెడీ వారు 50,000 రూపాయలు లంచం ఇవ్వడం జరిగింది. ఇంకా 25,000 ఇవ్వందే బెయిల్ ఇవ్వను, మీ బెయిల్ క్యాన్సిలేషన్ కూడా చేస్తాను అని చెప్పేసి బెదిరిస్తుండడంతో విధులేని పరిస్థితుల్లో వాళ్ళు ఏసీబీ మొబైల్ యాప్ను ఆశ్రయించడం జరిగింది. 144000 మొబైల్ యాప్ ఆ ఫిర్యాదును మేము స్వీకరించి దాని మీద వర్కౌట్ చేసి ఆ ఫిర్యాదుదారులతో మాట్లాడితే అతను కంప్లైంట్ ఇచ్చేదానికి ముందుకు వచ్చాడు. అతని కంప్లైంట్ మేరకు కేసు నమోదు చేసి నిన్న దిన మొలపని పట్టుకొని వాళ్ళని అరెస్ట్ చేయడం జరిగింది. నా పేరు జే శివనారాయణ స్వామి, ఏసీబీ డిఎస్పీ కర్నూలు, ఇన్ఛార్జ్ అని. కానీ 144000 కాల్ సెంటర్ కానీ ఏదైనా ప్రభుత్వ ఆఫీసుల్లో ఎవరైనా ప్రభుత్వ అధికారి చేయవలసిన పనిని చేయకుండా ఉండేదానికి కానీ
లేదా చేయకుండా పని చేసేదానికి కానీ లంచం డిమాండ్ చేసినా పనులు చేయకుండా పెండింగ్ పెట్టినా కూడా దయచేసి కాల్ సెంటర్ 1440 కానీ మొబైల్ యాప్ 1440 కానీ వారి సమస్యను నివేదిస్తే దాని మీద చట్టపరమైన చర్య తీసుకుంటాం. మెదక్ జిల్లా నరసాపూర్లో అయ్యా కేసీఆర్ నరసాపూర్ని ఫామ్ హౌస్కి దూరం అయింది అనుకుంటా, అందుకే నరసాపూర్లో ఉన్న అభివృద్ధి కార్యక్రమాలన్నీ ఆపివేసినావు. నీ ఫామ్ హౌస్కి తూప్రాన్ దగ్గర ఉంది కాబట్టి తూప్రాన్లో అభివృద్ధి జరుగుతుంది, గజ్వేల్ అభివృద్ధి జరుగుతోంది, నరసాపూర్ జర దూరం అయింది, అందుకే అభివృద్ధి కూడా చాలా దూరం పెట్టినావు కదా, ప్రజలు గమనిస్తున్నారు, నిన్ను కూడా ఒకరోజు దూరం పెడతారు గుర్తుపెట్టుకో, సబ్ రిజిస్ట్రేషన్ ఆఫీస్ కూడా తరలిస్తుంటే ఈ నియోజకవర్గం ఎమ్మెల్యే ఏం చేస్తుండు కనిపిస్తా లేదా అయ్యా, నీకు లేకపోతే చూసి చూడనట్లు పొమ్మని చెప్పిండా మీ అత్యంత సన్నిహితుడు కేసీఆర్ అని ప్రశ్నిస్తున్నారు స్థానిక ప్రజలు. ఒక ముఖ్యమంత్రి పక్క రాష్ట్రంలో చెక్కులు ఇస్తే ఫెయిల్ అయ్యి తెలంగాణ రాష్ట్రం పరువు తీసే పరిస్థితుల కూట్లే రాజీయనోడు ఎట్లా రాజీసిందని ఇక్కడ ఉన్నోళ్ళకి చెక్కులు ఏమి చేతనైతే లేదు, పక్క రాష్ట్రాలను పోయి ఢిల్లీలో చెక్కులు ఇచ్చిండు, ఆ చెక్కులన్నా కనీసం పాస్ అయ్యి పరువు నిలబడుతుందా అంటే ఇక్కడ ఇయ్యకున్నోళ్ళకు పెట్టనమ్మ పెట్టే పెట్టడా పెట్టలేదు, పెట్టే టైం ఎందుకు పెట్టా అని ప్రశ్నిస్తే పక్క రాష్ట్రం ఇచ్చిన చెక్కులు కూడా పాస్ అయ్యాయి తెలంగాణ ఇజ్జత్ వాయ్. కాబట్టి నేనేమంటున్నా ముఖ్యమంత్రి గారు, మొదలు మీ నియోజకవర్గం కాదు పక్క నియోజకవర్గాలు చూడు, తెలంగాణ ఎట్లా పీడ పోయింది కాబట్టి ఇప్పుడు ఆ మళ్ళా బీఆర్ఎస్ పెట్టి దేశంలో పరుగు తీసే పరిస్థితి తెచ్చుకోవచ్చు, ఈ రాష్ట్రాన్ని ఎట్లాగో జనతా భారం పెట్టినాం, ముఖ్యమంత్రి గారికి పక్కన భారం లేకపోతే నిద్రపట్టారు ఎందుకంటే ఆయన భారపు బానిస కాబట్టి, కాబట్టి ఆయన రోజు పామౌన్ ఉన్నా ప్రగతి భవన్ ఉన్నా ఆయనకు మద్దతు కావాలి, కాబట్టి ఇప్పుడు భారాన్ని పెట్టుకున్నాడు కదా ఈ జనతా బార్లు కూడా నిజంగా బార్లాగా నడపకుండా తెలంగాణ ప్రజలను తాగుబోతు తెలంగాణ చేసినాం, అప్పుల తెలంగాణ చేసినాం, ఇప్పుడు భారతదేశాన్ని కూడా దోసుకోవాలని చూస్తున్నావు కాబట్టి ప్రజలు ఎంత గమనిస్తున్నారు, నువ్వు తెలంగాణ పార్టీని తీసి బీఆర్ఎస్ పెట్టినాడే నీ పార్టీ నువ్వు కనుమరుగైపోయినావు కాబట్టి ప్రజలకు సమాధానం చెప్పాలి. నర్సాపూర్ నుంచి గెలిచిన ఎమ్మెల్యే గారు కానీ ఎంపీ గారు కానీ అసలు ఎంపీ గారు మనకు ఉన్నరోలే తెలియదు, నిన్న మొన్న పోలీస్ స్టేషన్లో దరఖాస్తు ఇచ్చినట్టు మీ దాకా రాలే ఇంకా ఎంపీ గారు కనబడటం లేదని, ఎందుకంటే ఎంపీ గారు కాలి దుబ్బాకపు పట్టణ చెరుకే పైసలు ఉన్నదికే పోతాడు, ఇది గరీబ్ కాన్స్టిట్యున్సీ కాబట్టి ఇక్కడికి రాడు, ఒకరు వచ్చినా మన ఎమ్మెల్యే ఊరుకోడు, ఎంపీ గారిని పిలవడు, ఒకరు ఆయన వచ్చినా ఆయన ఊరుకోడు, కాబట్టి ఎంపీ గారు రెండే నియోజకవర్గం గజ్వేల్కు సిద్దిపేటకు దుబ్బాకకు పట్టణ చెరుకే పోతాడు, నాలుగు కాన్స్టిట్యున్సీలకి ఎంపీ ఆయన, కాబట్టి ఇదంతా ప్రజలు గమనిస్తున్నారు, గ్రామాలలో పోతే మీకు సమాధానం చెప్పే పరిస్థితి లేదు, ఇవాళ కరెంట్ లేదు, బ్యాంకులలో రుణమాఫీ లేదు, మహిళలకు పావులా వడ్డీ లేదు, ఇవాళ చెప్పుకుంటూ పోతే గంపడానికి ఉంది కాబట్టి కనీసం ముఖ్యమంత్రి గారి దగ్గర అని చెప్పుకుంటున్న ఎమ్మెల్యే గారు ఇప్పుడైనా ఆఫీస్ పోకుండా కాపాడండి లేకపోతే గ్రామాలలో మిమ్మల్ని అడుగు పెట్టండి అని చెప్పేసి ఈ సందర్భంగా హెచ్చరిస్తున్నాం. భారత్ మాతాకి జై. చిన్న శంకరంపేట మండలం ఈరోజు రాష్ట్ర బీజేపీ కిసాన్ మోర్చా మరియు జిల్లా కిసాన్ మోర్చా పిలుపు మేరకు చిన్న శంకరంపేట భారతీయ జనతా పార్టీ కిసాన్ మోర్చా మండల అధ్యక్షుడు గణేష్ నాయక్ ఆధ్వర్యంలో రైతుల పక్షాన మండల డిప్యూటీ ఎంఆర్ఓకి వినతి పత్రం ఇచ్చారు. ఈ కార్యక్రమంలో జిల్లా కిసాన్ మోర్చా అధ్యక్షుడు జనగామ మల్లారెడ్డి మాట్లాడుతూ ముఖ్యమంత్రి 2018 ఎన్నికల మేనిఫెస్టోలో హామీ ఇచ్చిన విధంగా 1,00,000 రూపాయల వడ్డీతో సహా సంపూర్ణంగా అమలు చేయాలని మరియు కేంద్ర ప్రభుత్వం అమలు చేస్తున్న ప్రధానమంత్రి ఫసల్ బీమా యోజన తెలంగాణలో అమలు చేయకపోవడం వలన రైతులు తీవ్రంగా నష్టపోతున్నారు, వెంటనే ఈ పథకాన్ని రాష్ట్ర ప్రభుత్వం తన వంతు ప్రీమియం చెల్లించి ప్రధానమంత్రి ఫసల్ బీమా పథకాన్ని తెలంగాణలో అమలు చేయాలని మరియు వడ్ల కొనుగోలు విషయంలో కేంద్రం మద్దతు ధర ఇచ్చి సహకరిస్తున్నా, నేటి వరకు పూర్తిస్థాయిలో కొనుగోలు కేంద్రాలు ప్రారంభం చేయకుండా రైతులను ఇబ్బందులకు గురి చేస్తున్నారని డిప్యూటీ ఎంఆర్ఓకి వినతి పత్రం ఇచ్చారు. నరేంద్ర మోడీ గారి నాయకత్వం, బండి సంజయ్ గారి నాయకత్వం, శ్రీధర్ రెడ్డి గారి నాయకత్వం. మెదక్ జిల్లా నరసాపురం నియోజకవర్గం నరసాపూర్లో ఈరోజు పెద్ద గొట్టి ముక్కల అయ్యప్ప స్వామి ఇరుముడిలో పాల్గొన్నారు నరసాపూర్ మున్సిపల్ చైర్మన్ మురళి యాదవ్. రెండో వార్డు కౌన్సిలర్ రమేష్ యాదవ్, వాసు ముదిరాజు, లక్ష్మణ్, మహేష్ గ్రామస్తులు పాల్గొన్నారు. సైడ్
రేపు మన ఉప సర్పంచ్ చేస్తాను. మెదక్ జిల్లా కొల్చారం మండలం పోతంశెట్టిపల్లి గ్రామంలో మల్లారెడ్డి హాస్పిటల్ ఉచిత వైద్య శిబిరం ఏర్పాటు చేసింది. మరియు వైద్య శిబిరంలో ఉచిత పరీక్షలు, బీపీ చెకప్, బ్లడ్ గాగర్ మరియు ఉచిత మరియు పొద్దున 10 గంటల నుండి మధ్యాహ్నం 2 గంటల వరకు ఏర్పాటు చేశారు. ఈ కార్యక్రమంలో సర్పంచ్ నాగరాణి, నరసింహులు, వైద్యాధికారులు మరియు గ్రామ ప్రజలు తదితరులు పాల్గొన్నారు. మల్లారెడ్డి హాస్పిటల్ ఫ్రీ క్యాంప్, ఫ్రీ మెడికల్ క్యాంప్ మనము మల్లారెడ్డి మెడికల్ కాలేజ్ ఆధ్వర్యంలో చేస్తున్నాం. ఇక్కడ ఇక్కడ మనకి బీపీ, షుగర్, షుగర్ టెస్ట్ ఫ్రీగా చేస్తాము. అండ్ అన్ని రకాల వైద్య సేవలు అండ్ అన్ని రకాల మన ఉదయం 10:30 నుండి మధ్యాహ్నం 2 గంటల వరకు, ఉదయం 9:30 నుండి మధ్యాహ్నం 2 గంటల వరకు చూడండి. భద్రాద్రి కొత్తగూడెం జిల్లా జూలూరుపాడు మండలంలోని వైరా నియోజకవర్గ ఎమ్మెల్యే లావుడియా రాములు నాయక్ స్థానిక ఆర్యవైశ్య కళ్యాణ మండపంలో 49 మంది సభ్యులకు గాను 49,05,694 రూపాయల కళ్యాణ లక్ష్మీ షాది ముబారక్ చెక్కులు పంపిణీ చేశారు. ఈ కార్యక్రమంలో మాట్లాడుతూ టీఆర్ఎస్ పార్టీ ఒక రాష్ట్రానికే కాదు దేశం మొత్తానికి విస్తరిస్తుందని, కేసీఆర్ ప్రవేశపెట్టిన సంక్షేమ పథకాలు దేశం మొత్తంను అమలు చేయాలని అనుకుంటున్నారని పేర్కొన్నారు. దేశ రాజధానిపై బీఆర్ఎస్ పార్టీ జెండా ఎగురవేయడం ఖాయమని పేర్కొన్నారు. ఈ కార్యక్రమంలో ఎంపీపీ లావుడియా సోని, రైతు సమన్వయ సమితి అధ్యక్షులు ఎద్దులపల్లి వీరభద్రం, జెడ్పీటీసీ, ఎంపీటీసీ సర్పంచ్లు, ప్రజాప్రతినిధులు పాల్గొన్నారు. మన ఆశీర్వాదంతోనే బాధ్యతలు స్వీకరించి వెను వెంటనే పెను మార్పులకు శ్రీకారం చుట్టి ఈరోజు తెలంగాణ రాష్ట్రాన్ని అప్రాధీయతంగా, అభ్యుదయంగా, శరవేగంతో భారతదేశంలో ఉన్న 28 రాష్ట్రాల్లో కంటే ముందు వరుసలో నిలిపిన ఘనత ఎవరిదైనా ఉంది అని చెప్పేసి అంటే అది కేసీఆర్ గారిని చెప్పి చెప్పడం తప్పదు మనకంతా తెలుసు. ఎందుకు చెప్పాలి అంటే స్వాతంత్ర్యం సిద్ధించి 75 సంవత్సరాలు అయినా కూడా మరి భారతదేశంలో ఇప్పటికి కూడా ఆకలి చావులు, ఆకలి కేకలు, రైతాంగ బాధలు, వలస బ్రతుకులు ఇవన్నీ ఉన్నాయి. కానీ తెలంగాణలో భద్రాద్రి కొత్తగూడెం జిల్లా జూలూరుపాడు మండలంలోని పాపకోలు గ్రామ పంచాయతీలో రాజీవ్ గాంధీ ప్రమాద భీమా చెక్కును కాంగ్రెస్ పార్టీ మండల అధ్యక్షులు మాలోతు మంగీలాల్ నాయక్ పంపిణీ చేశారు. ఈ కార్యక్రమంలో మాట్లాడుతూ దివంగత ప్రధానమంత్రి రాజీవ్ గాంధీ పేరు మీద కాంగ్రెస్ పార్టీలో సభ్యత్వం తీసుకున్న ప్రతి ఒక్క సభ్యులకు వారి యొక్క నామినీకి 2 లక్షల రూపాయలు ప్రమాద భీమా వర్తిస్తుందని తెలిపారు. ఇటీవల కాలంలో ప్రమాదవశాత్తు పురిటిబాబురావు అనే వ్యక్తి కాలువలో పడి మరణించడంతో వారి కుటుంబం దిక్కుతోచని స్థితిలో ఉంటే కాంగ్రెస్ పార్టీ సభ్యత్వం తీసుకున్నందున నామినీ అయిన వారి సతీమణి పూరేటి శైలజ 2 లక్షల రూపాయలు ఇచ్చారు. సభ్యత్వం తీసుకున్న ప్రతి ఒక్కరికి కాంగ్రెస్ పార్టీ అండగా ఉంటుందని భరోసా ఇచ్చారు. ఈ కార్యక్రమంలో నాయకులు నున్నా కృష్ణయ్య, కొల్లిపాక శ్రీనివాసరావు, మోహన్, సౌమ్య తదితరులు పాల్గొన్నారు. జూలూరుపాడు మండలం వైరా నియోజకవర్గం గ్రామంలో ఈరోజు పాపకోల్ గ్రామంలో సోనియా గాంధీ జన్మదినం సందర్భంగా పోయిన సంవత్సరం 9వ తారీఖున ఈ సభ్యతాల కార్యక్రమం నిర్వహించడం జరిగింది. ఈ సభ్యతాల కార్యక్రమంలో భాగంగా పాపకోల్ గ్రామానికి చెందిన పురేటి బాబురావు గారిని సభ్యత్వం చేయడం జరిగింది. అది అకస్మాత్తుగా కాలువలో పడి చనిపోవడం వల్ల ప్రమాద వశత్తు జరగడం వల్ల ప్రమాద భీమా, కాంగ్రెస్ పార్టీ ప్రమాద భీమా, రాజీవ్ గాంధీ ప్రమాద భీమా నిర్వహించి వారి కుటుంబానికి 2 లక్షల చెక్కు
ఇవ్వడం జరిగింది. డిసెంబర్ 9వ తారీఖున పురిటి శైలమ్మ గారి భార్య సతీమణికి ఇవ్వడం జరిగింది. అదేవిధంగా మేము కూడా ఈరోజు పాప్కోల్ గ్రామానికి వచ్చి వాళ్ళ ఇంటికి వచ్చి తీసుకొచ్చి చెక్కు ఇవ్వడం జరిగింది. అదేవిధంగా ఈ జుండ్రపాటు మండలంలో ఉన్న కార్యకర్తలకు ఎప్పుడూ కాంగ్రెస్ పార్టీ అండగా ఉంటుందని మరి రేవంత్ రెడ్డి గారు, సిఎల్పి నేత బట్టి విక్రమార్క గారు, జిల్లా అధ్యక్షులు దుర్గాప్రసాద్ గారి సమక్షంలో ఆధ్వర్యంలో రాబోయే రోజుల్లో కాంగ్రెస్ పార్టీ అధికారంలోకి వస్తుంది. కాంగ్రెస్ పార్టీ ప్రజలకి పేదలకు కానీ ఎప్పుడు అండదండగా ఉంటుందని ఈ కార్యక్రమం సందర్భంగా అందరికీ తెలియజేస్తున్నాను. నిర్మల్ జిల్లా ఖానాపూర్ పట్టణంలోని పద్మావతి నగర్ కాలనీలో గల గత 22 సంవత్సరాల క్రిందట ప్రభుత్వ భూమిలో నిర్మించినటువంటి అంగన్వాడీ కేంద్రాన్ని కొందరు అక్రమార్కులు ఆక్రమించారని 3 రోజులుగా ఖానాపూర్ పట్టణం కోడై కూస్తున్న నిమ్మకని రెత్తినట్లు వ్యవహరిస్తున్నారు మున్సిపల్ అధికారులని ఆరోపించారు ఖానాపూర్ మున్సిపల్ ఫ్లోర్ లీడర్ రాజూరా సత్యం. గత కొన్ని రోజుల క్రితం ఖానాపూర్ పట్టణానికి నూతన కమిషనర్ నియమించినట్లు జాయినింగ్ లెటర్ వచ్చినప్పటికీ అధికార పార్టీ నాయకులు నూతన కమిషనర్ను ఖానాపూర్ పట్టణానికి రాకుండా ప్రస్తుత కమిషనర్ కొనసాగేలా చూస్తున్నారని ఆరోపించారు. ఇప్పటికైనా మున్సిపల్ అధికారులు స్పందించి పట్టణంలోని అక్రమ లేఅవుట్లు, అక్రమ నిర్మాణాలను అరికట్టాలని కోరారు. ఈ కార్యక్రమంలో కాంగ్రెస్ పార్టీ పట్టణ అధ్యక్షుడు నిమ్మల రమేష్, మండల అధ్యక్షుడు దొనికేని దయానంద్, సీనియర్ నాయకులు తోట సత్యం తదితరులు పాల్గొన్నారు. ఖానాపూర్ మున్సిపాలిటీ కొత్తగా ఏర్పడ్డప్పటి నుండి ఏదైతే గవర్నమెంట్ స్థలాలు అప్పట్లో ఎవరైతే దాతలు 20-30 సంవత్సరాల క్రితం ఖానాపూర్ డెవలప్మెంట్ ఆశించి ఖానాపూర్ డెవలప్మెంట్ కోసం కొన్ని కొన్ని అంగన్వాడీ స్కూళ్లకు, ఇరిగేషన్ డిపార్ట్మెంట్ వారికి, బస్టాండ్లకు దానికి దీనికి ఇవ్వడం జరిగింది. కానీ ఇప్పుడున్న కొందరు లీడర్లందరూ కలిసి, అధికార పక్షం లీడర్లందరూ కలిసి ఉన్న భూములను కాపాడి పక్కన పెట్టేసి దౌర్జన్యంగా దారాధనం చేసేసి అక్రమదారులకు అక్రమంగా అమ్మడం జరుగుతున్నది. దీనికి నిదర్శనం 5వ వార్డులోని అంగన్వాడీ స్కూల్ సెంటర్లో ఏదైతే ఉందో గత 22 సంవత్సరాల క్రితం బిల్డింగ్ కట్టడం జరిగింది. అదేవిధంగా ప్రహార గోడ కట్టడం జరిగింది. ఇక్కడ చాలా అనేక రకాల మీటింగ్లు చేయడం జరిగింది. కానీ ఈరోజు చూస్తూ ఉంటే దానికి అంగన్వాడీ స్కూల్కి 5 ఫీట్లు వదిలిపెట్టేసి కబ్జిదారులు కొందరు వేరే వాళ్ళు వచ్చేసి ఈ భూమి మాదని పట్టందని బినామీ పేరు సృష్టించేసి ఈ పట్టను భూమిని వేరే వాళ్ళకి అమ్మడానికి అంగట్లు పెట్టడం జరిగింది. ఇప్పటికైనా బేకార్ ఖబర్దార్ ఏదైతే అక్రమంగా అనవసరంగా ఇలాంటి భూములు అమ్మడానికి వేలానికి పెట్టినరో ఖచ్చితంగా కాంగ్రెస్ పార్టీ కానీ, యువత కానీ, గల్లీ వాళ్ళు కానీ, ఎప్పుడు బీజేపీ పార్టీ కానీ అందరూ ముందుండి మీ పక్షాన పోరాడతాం, ఎలాంటి భూములు ఉన్నా కబ్జా గురి కాకుండా మీకు సపోర్ట్ చేస్తామని చెప్పని సమయంగా తెలియజేస్తున్నాం. అదేవిధంగా ఏదైతే ఉందో గత 3 రోజుల నుండి ఖానాపూర్లో కూతే కూస్తుంది కబ్జా గురైంది భూమి అని చెప్పని. చైర్మన్ కనబడతలేదా, వైస్ చైర్మన్ కనబడతలేదా, కమిషనర్ కనబడతలేదా, మీ దగ్గరనే ఉంది, మరి మీరు ఏం చేస్తున్నారని అడుగుతున్నా. ఇంత నిర్లక్ష్యంగా చేస్తూ ఉంటే, మరి భూములు అమ్ముతా ఉంటే మనం ఉన్నారా లేరా, మరి మాకు డౌట్ అనిపిస్తుంది అంటే మీ కన్సల్ నడుతుంది, మీరే ఉండలేదు ప్రోత్సాహంతో మీరే ఎన్నుకుంటే సపోర్ట్ చేస్తారని చెప్పడం అందరు బయట చెప్తున్నారు. తప్పకుండా దీనికి ముందొచ్చి మీరు నిఖచ్చుకుంటే, నిజాయితీగా ఉంటే ఖచ్చితంగా దీన్ని బహిరంగం చేయాలని చెప్పని, మాది కాదని చెప్పి బహిరంగం చేయాలని చెప్పని మీ సభాముఖం పాత్ర సమక్షంలో తెలియజేస్తున్నా. అదేవిధంగా ఖానాపూర్లో ఏదైతే కమిషనర్ గారు రత్నకర్ర వచ్చిండ్రో ఆ రోజు నుండి విర్ర దిగిపోతుంది. ఏదైనా రియల్ ఎస్టేట్ కానీ అక్రమ వెంచర్లు, అక్రమ బిల్డింగ్ పర్మిషన్లు ఎక్కడ పడితే అక్కడ ఎలాంటి పర్మిషన్ లేకుండా ఖానాపూర్లో చూస్తూ ఉంటే పబ్లిక్ అంతా నవ్వుతూ ఉంటున్నారు, ముక్కునే వేలేసుకుంటున్నారు. ఇది డిపార్ట్మెంటే కాదు రత్నకర్ది, పంచాయతీ డిపార్ట్మెంట్ వాళ్ళేమో మున్సిపల్ చైర్మన్ మున్సిపల్ కమిషనర్ కావాలంట. కొత్తగా మొన్న 10 రోజుల నాడు మున్సిపల్ చైర్మన్ మున్సిపల్ కమిషనర్గా కొత్త నియమిస్తే అధికార పక్షం ఎమ్మెల్యే గారు, చైర్మన్ గారు వీళ్ళందరూ కలిసి ముక్కు అతను అడ్డుకొని వస్తే భయం బాగుండదని చెప్పి భయపడి గురి చేసి వచ్చిన ఆర్డర్ని క్యాన్సిల్ చేపిస్తూ కంటిన్యూషన్గా ఇతన్ని కొనసాగించిన కరెక్ట్ అని చెప్పి అడుగుతున్నా. ఎందుకు ఆయన వస్తే ఇలా పబ్బం గడవదు, ఎక్కడ పెట్టిన అక్కడే ఉంది. రత్నాకర్ ఏమని చూస్తే అనంతపురం పార్లమెంట్ నియోజకవర్గ పరిధిలోని ఉరవకొండ అసెంబ్లీ నియోజకవర్గంలో వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ముఖ్య నాయకులు కార్యకర్తలతో విస్తృత స్థాయి సమావేశం నిర్వహించారు రాష్ట్ర మంత్రి, వైఎస్ఆర్ కాంగ్రెస్ పార్టీ రీజనల్ కోఆర్డినేటర్ పెద్దిరెడ్డి రామచంద్రారెడ్డి. ఈ కార్యక్రమంలో అనంతపురం పార్లమెంట్ సభ్యులు డాక్టర్ తలారి రంగయ్య, ఉరవకొండ నియోజకవర్గ ఇన్ఛార్జ్ మాజీ ఎమ్మెల్యే వై విశ్వేశ్వరరెడ్డి, ఎమ్మెల్సీ వై శివరామిరెడ్డి, చిత్తూరు పార్లమెంట్ సభ్యులు రెడ్డప్ప, అనంతపురం జిల్లా పార్టీ అధ్యక్షులు పైల నరసింహయ్య, జిల్లా పరిషత్ చైర్మన్ బోయా గిరిజమ్మ, ఉరవకొండ నియోజకవర్గం పార్టీ పరిశీలకులు, జెడ్పీటీసీలు, ఎంపీపీలు, ఎంపీటీసీలు, సర్పంచ్లు, వివిధ కార్పొరేషన్ చైర్మన్లు, డైరెక్టర్లు, పార్టీ ముఖ్య నేతలు, కార్యకర్తలు పాల్గొన్నారు. ఎందుకంటే 30 సంవత్సరాల వరకు ఈ పార్టీ ఉంటుంది అధికారంలో, అందువల్ల
ఇంత మందికి పదవులు వచ్చాయండి, రాబోయే రోజుల్లో ఇంకా మరిన్ని పదవులు తీసుకురావడానికి ఈ పార్టీ సిద్ధపడుతుందనేది మీరు గుర్తుపెట్టుకోవాలి. ఇది ప్రభుత్వ కార్యక్రమం కాదు, ఇది పార్టీ కార్యక్రమం. ఎవరికైనా పార్టీలో ఇబ్బంది ఉంటే, ఆ పార్టీలో ఉన్న ఇబ్బంది ఉంటే స్థానిక శాసనసభ్యులు వెంకటరామరెడ్డి గారి దృష్టికి తీసుకురావాలి, ఎంపీగా నా దృష్టికి తీసుకురావాలి. ఒకవేళ మా దగ్గర మాట కాకపోతే ఇప్పుడు మళ్ళీ కేసీ కుమార్ గారు వచ్చారు అసెంబ్లీ పార్టీ పరిశీలకులుగా, ఆయన దృష్టికి తీసుకెళ్ళండి. ఆయన కాకపోతే జిల్లా అధ్యక్షులు పైలా నరసింహయ్య ఉన్నాడు, ఆయన వీళ్ళందరి పైన పెద్దిరెడ్డి రామచంద్రారెడ్డి ఉన్నాడు. మనకి ఏ ఇబ్బంది లేదు, జగన్ అన్న మన జిల్లాకి ఆయన పంపించి ఉన్నాడు కాబట్టి మనం ఆయన తప్పున పార్టీని మళ్ళీ బుధ స్కంధాల మీద గెలుపు కోసం తీసుకుపోవాలని కోరుతూ ఉన్నాడు. అక్కడ ఒక్క పార్టీ వచ్చినా పర్వాలేదు, అన్ని పార్టీలు వచ్చినా పర్వాలేదు, మన పార్టీ గెలవాలి, అది ముఖ్యమంత్రి గుర్తుపెట్టుకోవాలి. ఇంతకంటే ఎవరు వచ్చినా పర్వాలేదు, అటువైపు ఎవరు నిలబడ్డా పర్వాలేదు, ఎదురుగా ఎన్ని పార్టీలు కలిసి వచ్చినా పర్వాలేదు, మనం ఖచ్చితంగా గెలుస్తామని తెలియజేస్తూ ఇంతకంటే ఎక్కువ చెప్పాల్సిన పని లేదు. నేను మీ అందరిగా ఇక్కడే ఉంటాం, మీకు ఏ ఇబ్బంది వచ్చినా కూడా చూస్తామని తెలియజేస్తూ గతంలో ఏదైనా చిన్న చిన్నవి ఉంటే ఎప్పుడు అందరూ చెప్తున్నవే అవి మార్చడానికి కూడా ఖచ్చితంగా రాబోయే రోజుల ప్రయత్నం చేస్తామని కూడా తెలియజేస్తూ ఈ అవకాశం ఇచ్చినందుకు మీకు అందరికి కృతజ్ఞతలు తెలియజేస్తున్నాను. ఖతార్ వేదికగా జరుగుతున్న ఫిఫా వరల్డ్ కప్లో సాకర్ లెజెండ్ క్రిస్టియానో రొనాల్డో కెప్టెన్సీలోని పోర్చుగల్ పోరాటం ముగిసింది. శనివారం రాత్రి జరిగిన క్వార్టర్ ఫైనల్స్లో మొరాకో 1-0 పోర్చుగల్ను ఓడించింది. ఈ మెగా టోర్నీలో సెమీస్లో అడుగుపెట్టిన తొలి ఆఫ్రికన్ టీమ్గా రికార్డులకు ఎక్కింది. స్టార్ ప్లేయర్ యూసెఫ్ ఎన్ నెస్ట్రీ 42వ నిమిషంలో హడ్డర్తో అద్భుత గోల్ చేసి మొరాకోకు చారిత్రక విజయం అందించాడు. దాంతోపాటు ప్రపంచకప్ క్వార్టర్ ఫైనల్స్లో గోల్ సాధించిన 4 ఆఫ్రికా ఆటగాడిగా రికార్డు సృష్టించాడు. ఇమాన్యుయల్ కుంబే, ఎగుని కేకి, కామెరూన్ సులే మాంటరీ సరసన చోటు సంపాదించుకున్నాడు. 90 నిమిషాలు పూర్తి ఆత్మవిశ్వాసంతో ఆడిన మొరాకో ప్లేయర్లు పోర్చుగల్ పనిపట్టారు. దీంతో 1966-2006 తర్వాత సెమీస్ చేరాలని ఆశించిన పోర్చుగల్కు కెరీర్లో వెలితిగా ఉన్న కప్పు అందుకోవాలని ఆశించిన రొనాల్డోకు నిరాశ తప్పలేదు. ప్రీ క్వార్టర్స్లో రొనాల్డోను చాలాసేపు బెంచ్పై ఉంచి రమోస్ను ఆడించి హిట్ కొట్టిన పోర్చుగల్ ఈసారి కూడా అదే చేయబోయి బోల్తా కొట్టింది. 50 నిమిషాల దాకా రొనాల్డోను బెంచ్పై ఉంచి కోచ్ తప్పు చేశాడు. జట్టు ఓటమితో రొనాల్డో తీవ్ర కలత చెందాడు, వెక్కి వెక్కి ఏడుస్తూ మైదానం వీడాడు. దక్షిణాదిలో ఎంతో గుర్తింపు ఉన్న తమిళ నటుడు సీనియర్ హీరో శరత్ కుమార్ ఆసుపత్రి పాలయ్యారు. తీవ్ర అస్వస్థత కారణంగా ఆయన చెన్నైలోని అపోలో ఆసుపత్రిలో చేరారు. ఆయన భార్య రాధిక, కూతురు వరలక్ష్మి ఆసుపత్రికి చేరుకున్నారు. ఈ సమాచారం తెలియగానే పలువురు కోలీవుడ్ ప్రముఖులు శరత్ కుమార్ను పరామర్శిస్తున్నారు. ఆయన 2 రోజులుగా అతిసార వ్యాధితో బాధపడుతున్నట్లు తెలుస్తోంది. ఇంట్లో విశ్రాంతి తీసుకుంటున్న శరత్ కుమార్ అస్వస్థతకు గురయ్యారు. ఆసుపత్రికి తీసుకువెళ్లగా డయేరియా కారణంగా డీహైడ్రేషన్కు గురయ్యారని వైద్యులు తెలిపారు. శరత్ కుమార్ ఆరోగ్య పరిస్థితిపై ఈ రోజు ఉదయం హెల్త్ బులెటిన్ విడుదల చేసే అవకాశం ఉందని తమిళ మీడియా చెబుతోంది. శరత్ కుమార్ ఆరోగ్య పరిస్థితి నిలకడగా ఉన్నట్లు వార్తలు వస్తున్నాయి. కాగా నటుడిగా, నిర్మాతగా, రాజకీయ నాయకుడిగా శరత్ కుమార్ తనకంటూ ప్రత్యేక గుర్తింపు తెచ్చుకున్నారు. నడిగర్ సంఘం అధ్యక్షుడిగా కూడా పనిచేశారు. ఇప్పటికే దక్షిణాది భాషల్లో 130కి పైగా చిత్రాల్లో హీరోగా, విలన్గా, క్యారెక్టర్ ఆర్టిస్ట్గా మెప్పించారు. బులెటిన్ ముగించే ముందు హెడ్లైన్స్ మరొకసారి. ఇండోనేషియాలో విషాదం, బొగ్గుగనిలో సంభవించిన పేలుడు ఘటనలో 10 మంది కార్మికులు మృతి. నాగ్పూర్లో 6వ వందే భారత్ రైలు ఆదివారం ప్రారంభించిన ప్రధాని మోదీ. ఆంధ్ర ఛత్తీస్గఢ్ సరిహద్దు అటవీ ప్రాంతంలో ఈ నెల 2 నుంచి 8 వరకు మావోయిస్టు అమరవీరుల పిఎల్జీఏ వారోత్సవాలు. మావోయిస్టులతో పాటు అధిక సంఖ్యలో పాల్గొన్న ఆయా గ్రామాల ప్రజలు. బండ్లగూడెం గ్రామంలో నూతనంగా నిర్మాణం పూర్తి చేసుకున్న శ్రీరామాలయాన్ని ప్రారంభించిన ఆంధ్రప్రదేశ్ రాష్ట్ర గృహ నిర్మాణ శాఖ మంత్రి జోగి రమేష్. మైదానంలో వెక్కి వెక్కి ఏడ్చిన ఫుట్బాల్ దిగ్గజం. 50 నిమిషాల పాటు రొనాల్డోను బెంచ్పై ఉంచిన కోచ్. తీవ్ర అస్వస్థతతో ఆసుపత్రిలో చేరిన సీనియర్ హీరో
రెండు రోజులుగా అతిసార వ్యాధితో బాధపడుతున్న శరత్ కుమార్. ఇవి బులెటిన్ విశేషాలు. నమస్తే.